তুই বউ নি? তোরে ডাক দিছি না আমি? আপনে তো বউ কইয়া ডাকরা। তো বউ কইয়া ডাকলে আমি তোরে কইছি তুই আমার কান্দাত আইতে? তোরে আমি কইছি না নি, আমি খান বাড়িত আইলে 100 হাত দূরে থাকতে? কইছি না তোরে কতদিন? জি, কইছি। তে কুত্তার লাখান দৌড় মারি আইলি তাইলে, কোন কারণে আইলে? আপনে বউ কইয়া ডাকছেন, বুঝলাম। আরে আমি বউ কইয়া ডাকছি, তা তোরে ডাকছি নি বউ কইয়া? ই বাড়ির বউ না ইয়া? আপনে আমার লগে ইলাখান ব্যবহার করবা কিতার লাগি? তোর লগে কিলা ব্যবহার করতাম? কিলা ব্যবহারটা করতাম তোর লগে? এই খালুনি, খালুনি। আমি ডাকি ছোট বউরে, তুই দৌড়ে আস কিতার লাগি? কোন কারণে আস? কোন কারণে আস? আমারে বুঝা, কোন কারণে আস? আমি তো অউ কারণে আই, ছোট জবাব দেয় না। ইতার লাগি আইছি, আপনার কুনু কিছুর দরকার কিনা না? আমার দরকার, আমি তোর আতর কিছু খাই না, কিন্তু পানি এক গ্লাস দিলে তো আমি তোর আতর খাই না। হ্যাঁ? মুখ আয়নাত দেখছত, মুখ দেখছত নি আয়নাত? এই আয়নাত তোর সিবা সুরত দেখছত নি বে? মাতে না কেনে বে? দেখছত নি? কিলা লাগে? আগে আমার চেহারা সুরত আপনার কাছে ভালা লাগতো, এখন কেনে ভালা কুনু সময় আমার ভালা লাগছে না, কুনু সময় আমার ভালা লাগছে না। তোর বাপর কথায় গিয়া একটু ইয়ে করছি, তোরে দয়া করছি, দয়া করিয়া বড় আনছি, বুঝছো? ই ঘরত থাকার মতো তোর কুনু ধরনর ইয়ে নাই। আপনে দয়া করছইন না, আমার বাপর সম্পত্তির লোভে আপনে আমারে বিয়া করছইন। ও বাবা রে বাবা, মুখো তো কইলে খান কথা ফুটাই দিবি। এই সবটা যখন বুঝি দিছত, তে তো যাইতে কি, কেনে কি দাঁড়িয়ে পড়ি দিছত? কোন কারণে? ওই, এখন তো কইবাও, কাবু করি লইছইন। সব সয় সম্পত্তি আপনার নামে লেখি লইছইন। তে আপনে কইতা না, তে কে কইতো? আমার নামে আমি যাচিয়া আনছি। তোর বাপে দিছে না? না আমি ডাকাতি করি আনছি? এই কোন ধরনের মাত মাতস? কোন ধরনের মাত মাতস? আমার আব্বায় দিছইন, কিন্তু কিতার লাগি দিছইন? ফুরির সুখ শান্তির লাগি দিছইন। ফুরি যাতে সারাটা জীবন সুখে শান্তিতে ও মাই গো, ও চেহারা লইয়া সারা জীবন সুখ আশা করুনি। ও চেহারা লইয়া, এরে বাপ রে বাপ। আত খালি লাগছে বা শোনা, এখন ও ধরনের একটা মুখ যে আল্লায় বানাইছইন, চিন্তা করছো নি? ও ছোট বউ, ছোট বউ, আল্লাহ, ও ছোট বউ। জি। আল্লাহ বাবু, তুমি একটা জিনিস বুঝি না, তুমি কিতা সমস্যা? অত চিল্লাচিল্লি করি ডাকরায় কিতার লাগি? তুমি কই আছলা? ইয়া আল্লাহ, তুমি ঘুমো আছলা নি? ও। সরি, সরি, আমি তো জানি না ঘুমো আছলা। এই, ঘুমো যখন আছি, তে তুই কইলে না আমারে ঘুমো আছলে? আমি ঘুম ভাঙ্গাইলাম। আমি তো জানি না, আমি বাইরে কাম তুই জানোস না কিতা? বাইরে কাম করছত নি? আমি ডাকা দিছি তোমারে, তাই বের লাগে। কারণটা কিতা বা শোনা? তো স্বভাব তো তা, খালি মাঝখানো থাকতো। হ্যাঁ? বিয়াদব কুনানো। আচ্ছা, ইয়ে করো। ও ভাত লও। ভাত লইলো। ভাত লইতাম মানে, আমি ভাত রানছি না। আজকেও তুমি ভাত রানছো না নি? আমি কোন দিন রান্ধি? আমি রানছি কোনোদিন যে আজকেও রানতাম? সব সময় তুমি নিজে রান্ধিয়া খাও, আর নাইলে বাইরে তনে খানি অর্ডার করিয়া আনিয়া খাও। আজকে আমি রানছি না, আর কোনো সময় রানতে দেখছো নি তুমি আমারে? ও, তো ভাত খাইতাম না তুমি? তোমার বড় বউরে কও না হুনে। এগুর আতর কিছু আমি খাইনি। তুমি কওছেন? তো বিয়া করছো কেনে? ইগুরে তো বিয়া করছি সম্পদ দেখিয়া, আর তোমারে তো বিয়া করছি তোমার রূপ দেখিয়া। তে আমার রূপ ধইয়া না নে, আব্বা, পানি খাও। পেট ভরবো না। ভরতো না কেনে? রূপ দেখিয়া বিয়া করছো তো পেট ভরার কথা তো। আমি রানতাম উঠতাম পারতাম না। ও কিতা মাতো? রূপ ধইয়া পানি খাইলে কিতা পেট ভরবো না? পেট ভরতো না কেনে? রূপ দেখিয়া বিয়া করছো, পেট ভরার কথা তো। হুনো, সুন্দর করি কইরাম, আমি রানতাম উঠতাম পারতাম না। যদি পারো তো তুমি রান্ধিয়া খাও, আর যদি না পারো বাইরে তনে আনিয়া খাও, আর তাও যদি না পারো তোমার বড় বউরে কও, তোমার বড় বউয়ে খাওয়াইবো। ওকে? বুঝছো? না আর কিছু ভাঙ্গিয়া খাওয়া লাগবো আমার? তুমি আমার লগে দূরো, দুপুর বেলা আমার ঘুম ভাঙ্গাইও না, তোমার পেটর ভুকর কথা কইরা নানি, বইলার মা তখন খাইয়া কাম পাইছে না। হরো, ঘুমাইবার দেবো আমারে। এই, এই, এই। আশ্চর্য। আমি ভাত রানছি, আইউক্কা আমার ঘরো, ভাত খাইলিবা। তোর আতর পানি আমি খাই না, আর তোর ভাত তরকারি আমি তোর আতর খাই না। হ্যাঁ? তো বিয়াদব না কান্দা। থু! শোনাতে। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি বাবু, তোরা ওটা? জি, তালই সাব, কিতা খবর? আপনি ভালা আছইন নি? ভালা আছি। আপনার শরীর ভালা আছে নি? ভালা আছে। আমার বিয়াইনর শরীর ভালা আছে নি? জি, আল্লাহর রহমতে ভালা আছইন। আর বৌমা এরা? জি, সকলেউ ভালা আছইন। আপনার কিতা অবস্থা তে? মন খারাপ লাগের। আমার কথা আর কইও না রে বাবা, আমি তো বড় মুসিবতো পড়ছি রে বাবা। তালই সাব, ই আখতা ধরি কান্দইন কেনে? ও বাবা, আমি কান্দিমু না নি, অখন তো আমার কান্দিবার পালা রে পুত। কান্দিবার পালা? কিতা অইছে ঘটনা? আমি তো কিচ্ছু বুঝলাম না, খুলিয়া কউক্কা। খুলিয়া কিতা কইতাম, ইতা তো তুমার জন্য সবটাউ জানা রে বাবা। আমার ফুড়ি বিয়া দিলাম তুমার ভাইর গেছে। জি অয়। আমার দামান, আমার আবার গাঁও হিসাবে ভাতিজা। জি। আমার যা সয় সম্পদ আছে, সব তো আমার দামান্দর নামে লেখিয়া আমি দিলাইলাম। ই তো খুশি অইয়া লেখিয়া দিছইন, অখন কিতা অইছে তে? ও বাবা, খুশি অইয়া লেখিয়া দিয়া তো অখন আমি পুরা বিপদি বেটা, বারো বইতো লইয়া বইতে আছি। বিপদি? আমি কিচ্ছু বুঝলাম না, কিতা বিপদি, কিতা অইছে? আল্লাহ। ও বাবা, আমার ফুড়ি তো দেখিয়া হুনিয়া তুমার ভাইয়ে বিয়া করলা কালা বিলা। সম্পত্তির বিনিময়ে তুমার ভাইয়ে বিয়া করছে না নি, কও চাই? ইখান তো ঠিক আছে তালই সাব, তে অখন আবার কিতা অইছে? ও বাবা, কথা অইছে কি, আমি তো আমার ফুয়া ভাবিয়া, বুঝছো নি, আমার সয় সম্পত্তি যা আছে সব আমার দামান্দরে দিলাইলাম। অখন রে পুত, আমার গর্দনাত ধরি বেটায় কয় আমারে আর আমার ফুড়িরে বার করি আনিলাইতো। হুনউক্কা তালই সাব, আমি আগেও কইছলাম, ভাই সাবর নামে সকল সম্পত্তি দিতা না, দিলে ভাবির নামে দিতা। আপনে তো আমার কথা হুনলা না, হি সময় ফুয়া আর দামান সমান, তে অখন রে বাবা একটু সহ্য করতে অইবা। ও বাবা, অখন বেটায় কয় বেটায় হুরু বউরে সবতা দিলাইতো। ই কিতা কইন তালই সাব? হুরু বউর নামে সম্পত্তি দিলাইতা, ইটা অইবো কিলা? ইটা তো অইতো পারে না। তান তার নামে নিছইন বালা কথা, এরলাগি হুরু বউর নামে দিলাইবা কিলা? কার সম্পত্তি কে কারে দিতো? ও বাবা, এমনেও তো হুরু বেটি আমারে দেখতো পারে না, তুমার ভাইও আমারে দেখতো পারে না। আর অখন যদি সয় সম্পত্তি আমার যা তুমার ভাইর নামে দিছি, হুরু বেটির নামে যদি দিলায়, তে তো আমার গর্দনাত ধরি আমারে ধাক্কা মারি বার করিলাইবো রে বাবা। আমি অখন কুনবায় যাইতাম, কও আমারে। কান্দইন না জানু, তাইন ইলা দিলাইবা কিলা? ইলা তো তাইন দিতা পারতা না। আমি আম্মার লগে বিষয় লইয়া মাতরাম, আপনে কুনু টেনশন করবা না, বুঝছইন নি? বুঝছি। অখন আপনে কই যাইতা যাউক্কা, আমি বিষয় লইয়া আম্মার লগে মাতরাম। আচ্ছা রে বাবা, তুমি কথা মাতিও রে পুত, আমি অখন, বুঝছো নি, অকুল সাগরো ভাসি গেছি রে পুত। আচ্ছা, আচ্ছা, তালই সাব, ওকে। আচ্ছা। দেখরায় নি কারবার। ভাই সাব ইতা কিতা হালত লাগাইছইন। কিন্তু একবারে অমানুষ অইগেছইন। আরক বেটার ফুড়িরে বিয়া করলা সম্পত্তির লোভে। অখন সম্পত্তি তার নামে নিছইন না কইরা হুরু বউর নামে দিলাইতা। ইয়া আল্লাহ, আখেরি শীত। বেইল বাজি হারলো 11টা 12টা। আবো ঠান্ডা ছাড়ের না। আমার লাগের ভিতর উত্তর কাঁপাইলার গো। আম্মা, ও মা, ভাত লইলাইছি, একটু খাইলিবা। ওগো মাই, আমার শীতে কইলজা কাঁপাইলার, আমি অখন খাইতাম না রে পুত। আর তুই বাদে খাইমুনে। ও আম্মা, ইতা কিতা মাতরা আপনে? শীতর দিন গরম গরম না খাইলে বাদে খাইতে পারবা নি, ঠান্ডা অই যাইবো না নি? না গো মাই, আর আবার দিবায় না গরম করি, আমি অখন খাইতাম না, আমার যে ঠান্ডা লাগে। আম্মা, আপনে তো কিতা কইরা? ঠিক আছে, শীত আছিল, সকালে একটু ঠান্ডা ঠান্ডা লাগছে, এখন তো ইলা ঠান্ডাও লাগের না। আপনার লাগে আদিল কিলা ঠান্ডা লাগে। ওই গো মাই, আমার গো মাই আখেরি শীত, শীত আইলে আমার আখেরি শীত লাগে, আর গরম আইলে গো মাই আখেরি গরম লাগে। ইতা কইয়া অতে বুঝাইতাম পারতাম না রে পুত, আমার ভিতর তো কাঁপাইলার, ভিতর তো কাঁপাইলার। আম্মা, আচ্ছা ঠিক আছে, আপনার ঠান্ডা লাগে বুঝিয়ার, অইলে ঠান্ডার দিন বারবার তরকারি গরম করতাম, মাছ উচিত ভাঙ্গি যায়, খাইতে পারতা না আরামসে। তো আইউক্কা খাইলাইবা চাইরটা ভাত। ও মাই, আমার গো মাই নানি গলাবায় ভাত লামতো নায়। কেনে আম্মা? কেনে জানো নি? আমার ফুয়াগু যে তেরা মিয়া, এ কিমান খাইছে না। ইয়া আল্লাহ, আম্মা, ইতা কিতা মাতইন? তাইন কেনে ভাত খাইতা না? তান দুইটা বউ, তারা কিতা রান্দিয়া বাড়িয়া খাওয়াইন না নি ভাইসাবরে? হ্যাঁ, দুই বউ থাকলে কিতা অইছে বেটি? এক বউ তো কালা নানি, ইগুর আতর রান্দা হে খায় না। আর যেগু সুন্দর বউ, ইগু রান্ধে না গো মাই। ও কিতা কইলা আম্মা? তে ভাইসাবর দুই বিয়া করিয়া লাভ অইলো কিতা? কুনু বউ তো কামর নায় দেখরাম। ইতা বেকামা গো মাই, বেকামা। এগু তো কামর নায়, কালা বুঝে, ইগুর তো কুনু দাম নাই। ইগু খামোখা, খামোখা। আল্লাহ, আল্লাহ। আম্মা, ইতা কিন্তু ঠিক না। কালা ধলা সব আল্লাহর সৃষ্টি মানুষ। আচ্ছা, ভাইসাবর গেছে যেহেতু কালা বউর দাম নাই, তে তাইন বিয়া কিতার লাগি করলা? হ্যাঁ, বুঝতা না গো মাই, হে অইলো লুভি, বুঝছো নি? আমাদের তেরা মিয়া, তেরা মিয়া লুভি, তেরা মিয়া লুভে অউ তাইর বাপর সম্পদর লাগি, বাড়ির লাগি তাইরে বিয়া করছে, বুঝছো নি? ইয়া আল্লাহ, আম্মা। হ্যাঁ? তানর লুভর কারণে একটা ফুল লাইফ নষ্ট করিলিতা নি, হি? হ্যাঁ। ইতা একবারেও ঠিক না, আম্মা। আম্মা, অউ যে লুভ করলা, লুভ করিয়া বড় ভাবিরে বিয়া করলা, করিয়া এখন বড় ভাবিরে তান বালা লাগে না, কালা, কত জাতর খুঁত ধররা। একটা মানষরে বিয়া করিয়া তার লাইফ নষ্ট করা ঠিক অইছে না, আম্মা? আপনে কউক্কা চাইন নি? এখন তো বড় ভাবির লগে অন্যায় করা অর, আম্মা। অন্যায় তো গো মাই হে করের, ইখান আমিও কররাম। আমার ইমনেও কর, পাড়া প্রতিবেশীও কর, ইখান হেরে বুঝাইতো কে গো মাই? কে বুঝাইতো আবার গো? তুমার ফুয়া তুমি বুঝাইতায়, তুমার ফুয়ারে তো তুমি বুঝাইতায়। ও বেটা ইমন, তুই একটা ধরি বাড়ি থাকি এলা চিল্লাইরে, কিতা অইছে? চিল্লাইতাম না নি? রাস্তাঘাটে মুখ দেখাই যার না। তুমার ফুয়া ইতা কি জাতর কাম করছে? অতা মানষর কাম করছে। আরক বেটার ফুরিরে বিয়া করছো। তুমি কালা জানিয়া বিয়া যেবলা করছো, তে তো বেটার ফুরি লইয়া তুমি সংসার করতায় সুন্দরভাবে। না, আরোখান বিয়া করছইন তাইন সুন্দর বউ, সুন্দর বউর লগে বালা আচরণ, আর কালা বউরে দেখতেও পারইন না। ইতা কেনে গো? বেটার সকল সম্পত্তি ভোগ করার বাদে ইতা কেনে আচরণ? ও বেটা, ইখান তো আমিও মাতি বেটা। আমি আর কত বুঝাইতাম, তারা কইছে না। তুমি মাতলে অইবো নি গো? আমি রাস্তাঘাটে মুখ দেখাইতাম পারি না, মানষে নানানতা মাতে, বুলে তোর ভাই ইগু বাটপার। না, আমি কিতা করতাম রে বাবা, কও? তুমরারে লইয়া আমি বড় জ্বালার মাঝে পড়ছি। আল্লায় আমারে বড় বিপদ। আমরারে লইয়া জ্বালার মাঝে পড়লে এখন। আমি তুমারে কিতা জ্বালাইলাম? তুমার বড় ফুয়ায় জ্বালাইরা, অখন আমার উপরে দুষ দিলাইরা। আম্মা, ভাইসাবে কিন্তু অন্যায় কররা। অন্যায় কররা না, ইতা আম্মার চকুত লাগতো নায়। বড় ফুয়া বালা, বালা। আজকে কিতা অইছে জানো নি? কিতা অইছে? আজকে রজব আলী বেটায় আমারে পাইয়া কান্দিয়া আউ মাউ করি কান্দে ধরছে। কেনে? কান্দে কেনে? কানবো না নি, বেটার ফুরিরে বিয়া করলে কিতা কইয়া? বেটার সম্পত্তি নিয়া অখন বেটার ফুরিরে দেখতা পারইন না। অখন বেটায় কয়, "ইতা কিতা রে বাবা, আমরা অখন যাইতাম কই?" তো কিতা অইছে? বেটায় বিশ্বাস করি গো তুমার ফুয়ার গেছে, বেটার ফুরিরে বিয়া দিছে, সকল সম্পত্তি লিখিয়া দিছে। বিশ্বাস ও মর্যাদা রাখতে না। তো অইছেটা কিতা? আমার ফুয়ায় তো লইয়া সংসার করের বেটা। ঘর থাকি বার করি দিছে না, ঘরো তো রাখছে। আম্মা। ওগুরে সংসার কয়? উবাও। ওগুরে সংসার কয় নি? তো কিতা কয়? তুমি ই বউর আতর রান্দা খাইতায় না, ই বউরে দেখতায় পারতায় না, ই বউয়ে মাতলে সমস্যা, ই বউয়ে চাইলে সমস্যা। আর ই বউ সুন্দর, ই বউয়ে রান্দে না, খাবার না। ইয়া আল্লাহ, আল্লাহ। ওই উমর, ই কিতা কস বেটা? আমার ফুয়া না খাইয়া আছে না কিতা? তে তো শেষ, বেমার বান্দাই লিবো। এখান না এখান বেমার বান্দাই লিবো। ও হুনো বা শুনা, আমি কই কিতা আর আম্মায় কইন কিতা? তুমি তুমার খালি ফুয়ার সমস্যা দেখরায়, আমি আইলাম রজব আলী বেটার সমস্যা লইয়া। তুমি দেখি তুমার ফুয়ার টেনশনে মররায়। হে, বেটায় যে কান্দিয়া কুটিয়া কইলো, বেটার ফুরিরে বিয়া করিয়া তুমার ফুয়ায় সকল সম্পত্তি ভোগ করি দিছে। অখন দেখি তুমি ইতা মাতো না, তুমার ফুয়ার চিন্তায় তুমি ব্যস্ত। ও বেটা, হে সংসার হে বুঝতো, আমি কিতা করতাম? ও হুনছো নি? হুনছো নি আম্মার জবাব? কি সুন্দর সেবর জবাব দিতা। ও গো মাই, ইখানো সেবর জবাব দিলে কাম অইতো নায়, বুঝছো নি? আল্লার গজব খুব শীঘ্রই তুমার উপরে নামিবো। ও আল্লাহ, আল্লাহ, কিতা বেটি, আমার উপরে অভিশাপ আমি অভিশাপ দিলাম না, যারার লগে বেইমানি করছইন, তারা আরতে বইতে অভিশাপ দেয়, কান্দে। আল্লাহ আল্লাহ কইয়া লাভ নাই, আল্লারে কও তুমার উপরে হেদায়েত করতা। তুমি কিতা কইছো? আম্মা, আম্মা না, তুমি কিতা বাদ দিতায় নি? আল্লাহ দিয়া রাখো, বাইরে থেকে এসে আমার কইছো এদিন বাদ দেওয়া। মানে ভাত খাওয়ার কথা অখানো কওয়া লাগবো। ভাত খাওয়ার কথা কওয়া লাগবো। খার জিদ খারো সুমিরে রে, আটো। জিদ কিতা দেখলায়? খানি দিতায় না নি? তুমি ভাত খাইছো নি? না, আমি অখন খাইতাম না রে বাবা। কেনে? বড় ফুয়ার লাগি খালি টেনশন করতায়। বড় ফুয়ার লাগি টেনশন অই কেনে বেমার আছে গায়? আও, ভাত খাইতে আও। আল্লাহ, ভাত না খাইলে তো তারা আমার লগও ছাড়তো না। আমার বেশি করে। মন মিজাজ কিলা বালা থাকতো কও চাই? আর ও বেটার ফুরি বিয়া করতো, বালা কথা বিয়া করতো। তুই কি লগে সংসার করে সংসার করতে নাকি? খালুনি, তুই গেল কই? এ, জলদি নামি আয়। কিতা অইছে? ইলাখান মাতরায় কিতার লাগি, হ্যাঁ? কিলান মাততাম আর তুমার লগে? আর তুমার লগে আমি কিলান ব্যবহার করতাম, হ্যাঁ? বালা ব্যবহার করার কুনু যোগ্যতা আছে তুমার? আমি তুমার লগে বালা ব্যবহার করতাম? কিতা করছো তুমি? কেনে, কিতা করছি আমি? কিতা করছো জানো না? তোরে না করছি তুই আমার ঘরো ঢুকতে না। তোরে আমি বারবার সুন্দর করি বালাভাবে কইছি তুই আমার ঘরো ঢুকিস না, ঢুকিস না, ঢুকিস না। তুই ঢুকছস তো ঢুকছস, আমার বেডরুমর বাথরুমো তুই পর্যন্ত গেছস। গিয়া তুই গোসল করিয়া কিতা করছস? তোর কাপড় অনো রাখি আইছস। কিতা সমস্যা? নোংরা করিয়া রাখি আইলে কিতা লাগি আমার বাথরুম? বালা বালা কইরাম, ব্যবহারটা ঠিক করি মাতো। বালা বালা কইরাম, আর কার বাড়ির কথা কইরায়, হ্যাঁ? আর কার রুমো ঢুকার কথা কইরায়, হ্যাঁ? ই বাড়ি অইলো আমার বাপর। ও আচ্ছা, আচ্ছা। আসাইলে, অগু তোর বাপর বাড়ি আবার অইছে নি, হ্যাঁ? তোর বাপে নু আমার জামাইর নামে লেখিয়া দিলাইলা। আর অবশ্যই দুই দিন বাদে বাড়িটা আমার অইযিবো। সো, সুতরাং নানি, আমার বাপর বাড়ি, আমার বাপর বাড়ি কইয়া নানি, লাফালাফি করার কুনু দরকার নাই। জামাইটা কার? খালি তোর নি? মানে? জামাইটা কিতা তোর একলা নি? অবশ্যই আমার একলার। তোর একলা অইলো কিলা? কেনে অইতো না আমার একলার? আমি এখনো জীবিত আছি, মরছি না। আমার জামাই, প্রথম বউ। আমার জামাইয়ে তোরে বউর অধিকার দে, তুই যে বউ দাবি করতি, তুই দেখোস না আমার জামাই আমার কিলান চউখে আড়ায়, আমি ছাড়া কিচ্ছু বুঝে না, আমার আতর ছাড়া এক গ্লাস পানিও পর্যন্ত খাইতো চায় না, তোর আতর তো এক গ্লাস পানিও খায় না, তুই বউ হিসাবে দাবি করস কিলা নিজেরে? শরম করে না তোর? এই, আমার আতর পানি খাইবো কিলাখানে? তুই তো জাদু করছস, জাদু করিয়া আমার জামাইরে ঘরো বশ বানাইয়া রাখি দিছস তোর। ইতার লাগি আমার আতর পানিও খাইন না, আর আমারে দেখতেও পারইন না। আমি বশ করছি না। তোর কিতা দেখিয়া বশ অইতো? অউ কালা চেহারা অখান দেখিয়া নি বশ অইতো? আমার সুন্দর চেহারা দেখিয়া বশ অইছে, ইখান তুই বুঝোস না? বুঝছি, বুঝছি। দুনিয়াত এত নরম অইয়া চলা যায় না। কেউ যুদি নরম অইয়া চলে, তে চায় মানুষে কিলাখানি করি পায়ের তলে থুইয়া একবারে ফিসি লইতো। ই বাড়ি অইলো আমার বাপর। আমি ই বাড়িত যেছাতা করমু। কেউ আমারে কুনু কিছুত বাধা দিতে পারতো না। ই বাড়ি ঘর সবতা আমার, জামাইটা পর্যন্ত আমার। আমি যেছা লাখান চলমু, যেছাতা করমু। ইখানো তুমি নাক গলাইবায় না। আচ্ছা, তুমার যা ইচ্ছা তুমি তাই করবায়, নানি? অত মগর মুল্লুক নি। কয়দিন বাদে নানি বাড়ি গো আমার নামে লেখিয়া নিমু। এর বাদে দেখমু তুমি আর তুমার বাপ কিলানি বাড়িত থাকো, ঘাড় ধাক্কা দিয়া বার করিয়া দিমু। আর হুনো, এখনো তুমারে চাইলে আমি বার করিয়া দিতাম পারি আমার জামাইর অধিকারে, কিন্তু কেনে দেই না জানো নি? দয়া করি, দয়া। আর ই দয়াটা তো তুই বুঝোস না। লাস্ট বার কইয়া দিলাম, আমার বাড়ির ঘরর ত্রিসীমানাত যেন আমি তোরে না দেখি, তোর ঘরর ত্রিসীমানাত তুই থাকিস, তুই যা ইচ্ছা তাই করিস, আমার ঘরর আশেপাশে যেন আমি তোরে না দেখি। 100 বার কইবি, 100 বার যাইমু, যেহেতু আমার জামাইর ঘর, ইটা আমারও ঘর। এক সময় আছলো, তুই তো আইয়া দখল করছিস। আমি কই দখল করছি? তুই তো আইয়া দখল করছিস। তুই তো আগে আমার সুখের সংসার কত সুন্দর আছলো। আছলো না? আর তোর ভিতরে ভিতরে তলে তলে ওটা বুদ্ধি নি, হে যে সব সয় সম্পত্তি তোর নামে লেখতি। তাইন যদি ইখান জানতে পারইন, দেখিস তোর কিতা অয়। জানতে পারতা আবার কিতা? তাইন নিজেই তো আমারে লিখা দিবা। তাইন নিজেই আমারে লিখা দিবা। বাট এখন আমিও বুঝলাম, সুজা আঙ্গুলে ঘি উঠতো না, আঙ্গুল বাঁকানি লাগবো। যদি তেড়ি বেড়ি করছস না, আমি কিন্তু আত তুলতে বাধ্য অইমু তোর উপরে। কিতা কইলি? তোর অত বড় সাহস, তুই আমার গালে চড় মারতি? তুই সাহস দেখছস, সাহস দেখছস কিতা তুই? দেখাই দিবা আমার ফুড়ির গালো চড়। কিতা সমস্যা? চড় মারছি দেখছো না? দেখি আবার এই কওয়া লাগে না, আমার ফুড়ির গালো চড়। ভালো হইছে। ও বেটি, একটু বুঝা উচিত, বুঝছো নি? একটু বুঝা উচিত, বুঝছো নি? বাড়ি কেন আমার? দামান আমার। আচ্ছা। তুমি উড়িয়া আইয়া জুড়িয়া বইছো গো ভাই, তুমি যে অত পাওয়ার দেখাও, আমি তো কুনতা বুঝি না তোমার লাগি। কে উড়িয়া আইয়া জুড়িয়া বইছে? আমারে গিয়া ব্যান্ড পার্টি বাজাইয়া এই ঘরো লইয়া আইছো না, আমি উড়িয়া আইয়া জুড়িয়া বইছি না, মুখ সামলাইয়া মাতিও। আমার আব্বার লগে ঠিক করি মাতো। কিতা ঠিক করি মাততাম? ঠিক করি মাতো। কান্দন বন্ধ করো, তোমার ইতা নেখা কান্দা আমার ভালা লাগে না, অসহ্য লাগে। বন্ধ করো, বন্ধ করো, দেখি দামান আও একেবারে। কিতা দামান অইতে পারে? আমারে দিও না, ই ঘরর কর্ত্রী অইলাম আমি, জামাই আমার, আর ই বাড়ি আমার জামাইর নামে। তুমি আইছো? ও দেখো, ও দেখো, তারা আমারে মারতো স্যার, আমারে মারতো। মারতো স্যার, তারা কে বতা? তোমার হর, হর, ওরা কে মতো হইছে দেখতা? আমার বউরা আইও না আপনে মারতা, হ্যাঁ? আর ফোন কি, ওকে ফোন দেন যে না কিতা? এই, এই, সুসনি, এই, যাবো কই স্যার? ও বেটি, অখনো বুঝছো নি, দিনর রাইতো তুমি আত তুললায় আমার ফুড়ির উপরে, আর তুমি কও আমার ফুড়িরে কিতা মাতো বেটি? আর ওবা, দামান বেটা, তুমি যে কইরা ফোন দিয়া আমার ফুড়ি আনতে নি, আমি তো রে ওবা, অনো আছি, অনো থাকরাম, আমি ফোন দিয়া আইতাম কেনে বেটা? আর কইলি যে আমরা দুজনে তোরে মারবার লাগি চেষ্টা করছি, আমি কেনে তোরে মারতাম, হে? তুই যে আমার গালর মধ্যে চড় মারছিস, ইখান কস না? ইয়া, আপু, তোমার কাছে আমার বাদ বানার, আমি কিচ্ছু জানি না। এই, এই, তোরে কোন সময় মারছিস? এই, কোন সময় মারছিস? এই, ছোট লোকের বাচ্চা, কোন সময় মারছে, কও? আপনি এবার একটু আগে। হ্যাঁ? ও বাবা রে, ও বাবা, হুনো রে, হুনো রে। রাজ্য তো তোমার আতো তুলিয়া দিলাইছি না আমি। জি। তুমি রাজা রে, তুমি অখন আমার ফুড়িরে মারতায় পারবা, খাটতায় পারবা, মারতায় পারবা। মানে অন্যায়, অন্যায় করলে কিন্তু আমি শাসন করতাম না নি। ভালা লাগে না, রাগ ধরলে। করতায়, আমি তোমার হউর সামনে, তুমি যদি আমার ফুড়িরে ইলা করো, তে তো আমার আপন বেটা কতটাও তুমি আসলে আপনারা সমস্যা কিতা জানো নি? ওখানো যে বালা খাইরা, বালা ফিন্দা না নি, তা কুত্তার পেটো তো ঘি হজম অর না। ওই রে, বুঝছো নি? তুমি কইতা। তোমারে আমি কোন দিন কইছি, বাড়িটা আমার নামে লিখিয়া দেও? দেখবায় তারে আমি কিরম গাত ধরিয়া বার করিয়া দেই ঘরটা। ওলা করতে হইব, বুঝছি। আরে হুনো, অনেকটা করছো তুমি। তারপরে আমি তোমার কোনো কিছুর মধ্যে বাধা দিছি না কোনো সময়। তুমি বিয়া করছো, তাও আমি তোমার কোনো কিছু কইছি না। কিন্তু আমার আব্বায় তোমারে বিশ্বাস করি সব সয় সম্পত্তি তোমার নামে লিখিয়া দিছে। এটা অন্য কেউর নামে যাতে না হয়। আর যদি নয়? যদি হয় আমি পঞ্চায়েত দলা করমু, আইনি ব্যবস্থা নিমু। ও, পঞ্চায়েত দলা করলে তো তুই তো বিরোধী দল। তোর এক পার্ট, আমরার এক পার্ট। বেশি মাত্র তোর ছাড়ি দিমু। তুই কিতা ভাবছস? ছাড়িতাম নি? ও, ওখান ছাড়ি দিমু। শেষ। ফিনিশ। বিয়াদ্দব কুনানো, যত দয়া ভাবে থাকার জাগা দিছি, উষ্টাই আসলা বলো, আমি বাপন জানা। অইছে, ইতা কুত্তার লগে কেউ কেউ করিও না। ও, তুমি কিতা হুনাইরায় আমারে? বাংলা ভাষায় মাতছি, হুনছো না নি, কিতা হুনাইছি তোমারে? না তুমি অন্য কোনো গ্রহর কোনো ইয়ো আইছো? নবাব সলিমুল্লাহ কুনানো? অইছে, বাদ দাও। ঠিক আছে। ছোট লোকর লগে মাতিয়া। তুমি ঠিক আছো তো? আমি ঠিক আছি। ছোট লোকর লগে মাতিয়া না নি, মুখ খারাপ করিও না। বিয়াদ্দব আছে একটা, বিয়াদ্দব। দেখছো নি আব্বা? তারার লগে কোনো কিছু মাতাত গেলে ওই লাখান আমার উপরে অত্যাচার শুরু হয়। ছোট অইয়া তাইন আমার গালর মধ্যে চড় মারে। তাইন কথায় কথায় আমার মুখের মধ্যে থু দেয়। আচ্ছা আব্বা, আমি তো কালাও আছলাম, আমার আত পাও তো লুড়া না। তুমি আর কেউরে পাইলায় না নি আমারে বিয়া দিবার লাগি? আর বিয়া যখন দিলায়, সব সম্পত্তি কেনে হিতার নামে লেখা দেওয়ার দরকার আছলো, কিতার দরকার আছলো? আমি ইখান ভাবছি না গো মাই, তোমার যে কপালো ই দুর্দশা ঘটবো, আমি এক ভুল করিলিছি বেটি, ভুল করিয়া বুঝছো না নি, এক কমবখতর গেছে তোমারে বিয়া দিলাইছি রে পুত। আব্বা, আমরা ইলাখান মুখ বন্ধ করি বই থাকলে অইতো না। মুখ বন্ধ না করিয়া কিতা করবো গো মাই? অখন তো আমরা ফান্দো পড়ি গেছি বেটি। না আব্বা, ইলাখান মুখ বন্ধ করি বই থাকলে অইতো না। তানর আম্মার কাছে জানাইমু, ভাইর কাছে জানাইমু, তারপরে যদি কোনো কিছু না হয় আমরা পঞ্চায়েতর মানুষরে জানাইমু, আইনি একটা ব্যবস্থা নিমু। কিন্তু ইলাখান অইতো না। আও, এখন যাই তানর মার ভাইর কাছে। তার আয় রে পুত, আয় যাই। আম্মা, আপনে ইতা কিতা কররা? দেখো গো মা, ইট গুনতা গুনাই পড়ি গেছে গি, বালতিত পানি লইমু, লইয়া অগুন ঘষাই ঘষাই ধইমু সব। ইয়া আল্লাহ, আপনারে আমি অত করি না করি, আপনে ইতা কাম কাজ করইন না যেন। অউ কাম কাজ কররা, বাদে কোমরো বেদনা করবা, তাইন আইয়া আম্মার লগে চিল্লাচিল্লি করবা। কাম না করলে শরীর বই যিবো গো মা। আসসালামু আলাইকুম আম্মা। ওয়ালাইকুম সালাম, কিতা বৌমা, ভালা আছো নি রে পুত? ভাবি, কিতা খবর, ভালা আছইন নি? ভালা আর থাকলাম কিলাখান গো বইন। আমার আব্বায় এক ভুল করিলিছলা, তুমার ভাইসাবের নামে সব সয় সম্পত্তি লেখিয়া দিয়া। হউ ভুলের মাশুল দিরাম। কেনে গো মা, ইলা মাতো কেনে, কিতা অইছে? কিতা আর অইতো আম্মা, আপনার ফুয়া আইজকে তানর ছোট বউর কথা খালি হুনছইন। তানর ছোট বউয়ে আমার গালর মধ্যে আইজকে চড় মারি দিছে। তারপরে তাইন আমারে অবিশ্বাস করছইন, আমার আব্বারে অবিশ্বাস করছইন, আমার আব্বার কেউর কথাও তাইন বিশ্বাস করছইন না। ভাবি, তুমি ইতা কিতা মাতো, হি? দুই দিনর বেটি উড়িয়া আইয়া জুড়িয়া বইছে, অউ বেটি তুমার শরীলো আত তুলিছে, ছোট বউ অইয়া তাই সাহস দেখরায় নি, হি? ইখান তো ঠিক করছে না গো মাই। কিতা ঠিক করছে না? আম্মা, খালি চইন নি। এখন তো দিনের পরে দিন খালি অত্যাচারের মাত্রাটা বাড়ে। তাইন উঠিয়া কইরা যে আমারে আর আমার আব্বারে বাড়ি থাকি বার করিয়া দিলাইবা। আর সব সয় সম্পত্তি সব তানর ছোট বউর নামে লেখিয়া দিলাইবা। ইটা কিতা ঠিক নি আম্মা, কইন চাইন? কিতা? সব সম্পত্তি হুরু বউর নামে দিলাইতো? আম্মা, দেখরা নি হালত, হি? ভাবি, এমনেও বড় ভাইসাব সিধা মানুষ, অত বেশি বুঝইন না। ই বেটি যে হালত করের এখনো, আর সম্পত্তি লেখিয়া নিয়া হারলে তো আর ভাইসাবরে ঘর থাকি বার করি দিলাইবা। ওই, ওই। ইখান তো আমিও জানি, কিন্তু তাইন তো বুঝরা না। তাইন আমার লগে বেইমানি করছইন, তানর লগে অন্য কেউ বেইমানি করবো। আচ্ছা, গো মা। আমি কিতা কই, আমার কথা বুঝো। আমার দামান্দে যদি ইখান করিলাইন, তানর হুরু বউর নামে যদি জাগা দিলাইন, আমার ই সম্পত্তি দিলাইন, আমি কিন্তু পঞ্চায়েত দলা করমু, পঞ্চায়েত দলা করিয়া আমি আইনর আশ্রয় গেল, কিতা কইছি বুঝছো নি? ও বিয়াই, আমার কথা খানতা হুনুক্কা, আমার ফুয়া ইমন অখন ঘরো নাই, হে বাজারো গেছে। আউক, আইয়ালে আমি তেরা মিয়ারে আনাইমু, আনাইয়া আমি লইয়া বইয়া মাতমু ই ব্যাপারে। যদি হে হুনে না, বাদে যেখান করার করবা নে, অখন কিচ্ছু করার যাইন না যেন। আচ্ছা, আচ্ছা, ঠিক আছে, আপনে মুরব্বি মানুষ, আপনার কথা মানলাম। আচ্ছা। আচ্ছা, চাচাজি, আউক্কা, চা খাইবা। ও, আবার না, না। বিয়াই, চা খাইতাম না, যাইতাম। না, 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 জলদি আও। চাচা, আউক্কা আপনে। আও, ভাত খাইয়া যাইবা। আচ্ছা, আচ্ছা। ইয়া আল্লাহ। আউক্কা, আমার আল্লাহ কোন বিপদো ফালাইলা? দেখরায় নি অবস্থা, আমার ফুয়া কি হালত লাগাইছে? ভাই সাহেব, ওয়া ভাই। কিতা রে ভাই? তুমি ইটা কিতা লাগাইছো আলো? আমি কিতা লাগাইলাম? তুমি আরেক বেটার ফুরিরে বিয়া করলায়। জাগা সম্পত্তি তুমার নামে নিলা। এই বেইমানি। জাগা সম্পত্তি আমার নামে নিলাম না আমার নামে তারা দিলা? তারা তুমার নামে দিছে বালা কথা বা। দেওয়ার বাদে ই আচরণ করে ওরা কি? আমি বুঝলাম না, আমি কিতা আচরণ করলাম? হ্যাঁ? তুই আমার ভাই, তুই আমার পক্ষ লইয়া মাতবি। তুমার পক্ষ লইয়া মাততাম। তুমি ন্যায় কাম কররায় নি বা? তুমি তো অন্যায় কাম কররায়। অন্যায় করলামটা কিতা? দেখাই দাও যে অউ কামটা আমি অন্যায় করছি, দেখাই দাও আমারে। তুমি আরক বেটার ফুরিরে বিয়া করলায়, খালা বিলা ফুরিরে, জাগা সম্পত্তি পাইয়া বিয়া করলায়। বিয়া করিয়া অখন তুমি ছোট বউর নামে বুলে সকলতা দিলাইতায়। ইটা তো আমার ইচ্ছা। খালা বিলা ফুরি কুনুবাদি তারা গছাইতে পারে না, বেগাইতে পারে না, বিয়া দিতে পারে না, টেনটেনা লাগে, লাগিত আছে একবারে, ইয়ো লাখান, জুনা বুড়ো অই গেছে, নাইকল লাখান। এইগুলা তুমি বিয়া করলায় কেনে? আমারে তারা অফার দিছে, আমার ফুসিছে, আমি বিয়া করছি, জাগা সম্পত্তি অখন আমার নামে দিছে, অউ মালিক আমার। আমি গাঙ্গো ফালাই না, খালো ফালাই না, যেসারে না, তুমারে যদি মাগনা দিলে তারা কিছু আইসি গেছে। হুনো, বাবা, ইটা তো তেরামি উত্তর দিবা। তেরা তেরা উত্তর দিও না, সুন্দর উত্তর দেও। আরক বেটার ফুরি, বেটার দখল জাগা সম্পত্তি তুমার নামে লেখিয়া দিছে। বেটার ফুরির লগে তুমি বালা আচরণ আমি করতায়। দাসে আমি দিছি না, বেটা কইছে। তো বেটার ফুরির লগে তুমি তোর মাতে তো বুঝা যায় যে আমি জুরে আনি দিছি। ইটা মাতিস না আমার লগে। আমি কইরাম নি জুরে আনছো, বেটার ফুরির লগে তো বালা সুন্দর ব্যবহার করতায় না নি। ভাই, ভাই, এগুলোর লগে বালা ব্যবহার আমি কিতা করতাম? মুখে বাদ দিছে ইয়াল্লা, আমার আসলে বালা লাগে না। আসলে আমার বিতৃষ্ণা লাগে। কিতা কইলে? বিতৃষ্ণা লাগে? ওবা, বিতৃষ্ণা লাগে যদি আর বালা লাগে না যদি নানি, তে আরক বেটার ফুরিরে কেনে বিয়া করিয়া আবার আরক বেটার ফুরির জীবনটা নষ্ট করছো, কও চাই ভাইসাব। একটা মাত মাতলে জীবন আমি কিলা নষ্ট করলাম তো? একটা জামাই পাইলো, ইয়ে পাইলো, বাড়ি পাইলো, ঘর পাইলো, একটা নতুন সমাজ পাইলো। ইটা আমি সাহায্য করছি না? আচ্ছা, তুমি কিতা কও? তুমি কিতা মাতরায়? অকটারে সংসার কয়, অকটারে জীবন কয়। তে কিতা কয় ইটারে? তুমি তুমার ছোট বউর নামে সকলতা দিলাও, সকল আচর আচরণ, সকলতাও কম জাগা, জাগা। এমন এগুরে বিয়া করতে কম জাত। এই, মুখ সামলাই মাত, কম জাত কিতা মাতস তুই? তে? কত সুন্দর। সামাজিকভাবে এগুরে লইয়া কুনু যাইতাম পারি নি আমি। আমার মান সম্মান ইজ্জত যায়। তুমি বিয়া করলায় কেনে? তে তুমি বিয়া করলায় কেনে কও চাই? আমারে তো অফার দেওয়া অইছে রে ভাই, তুমারে যদি কেউ একটা যদি অফার দেয়, যদি তুমার বালা লাগে, এগু তুমি লিফে নিবায় না। তো অফার পাইয়া, অখন তুমি জাগা সম্পত্তি পাইয়া আরক বেটার ফুরির লগে অলা আচরণ করতায়। আল্লায় বরদাস্ত করবা কও? আরে, আচ্ছা, আল্লারটা তুই আনস না। আল্লারটা তো আল্লায় কিলা ইয়ে করবা আমি জানি। কারণ না, একটা মাত নাই, মাতরে রে বা। কি তোর খবর কিতা, বালা আছে নি? কথা ঘুরাইও না। আর আমার সাফ কথা হুনো। তুমার ফুরুবউর নামে আমি সম্পত্তি দিবায় না, দিলে কিন্তু আমি তুমার বিরুদ্ধে অ্যাকশনো যাইতাম। বুঝলাম না বা, হে দেখা যায় অখন বেটাগিরি আমার লগে করে বা, আমার লগে করে। আমি বুঝলাম না, তোর কেনে মাথা মুড়াই কিতা লাগি ভাই? তুই মাথা ঘুরাস কিতা লাগি কেনে? খাইয়া কাম নাই নি তোর আর? কিতা মাত মাতরায় বাবা ইতা? তুমি তো নানি সমাজ লইয়া চলরায় না, কানো তুলা দিয়া আটরায়। আশপাশর মানষে কিতা মাতে না মাতে, ইতা তো তুমার কানো। ওই, আমি গ্রহত চলি, মানে আসমানো আমার বসবাস মনে হয়। আমি ই সমাজর মানুষ নায়, আমি সমাজ লইয়া চলতাম না। 2 দিন বাদে এই যে প্রাইমারি স্কুলর চেয়ারম্যান বানাইবো আমারে। তুমি দেখিও, সমাজ ইতা লইয়া টেকা দিয়া ঘুষ খাইয়া নানি মানষে ইতা প্রাইমারি স্কুলর চেয়ারম্যান বানাইবো। খেলাত খালি 10,000 টেকা দিছি বা, আর কুনুখানো না, কিতা তাই কিতা মাতস রে ইমন তুই? তুই কিতা খেলাত তুমি টেকা দিতে পারো। অথচ গরিব বেটায়, গরিব বেটার সকল সম্পত্তি তুমার নামে লিখিয়া দিল। বেটার চিকিৎসা করাইতে পারে না, তুমি একটা টেকা দেও না। বেটার লগে খারাপ চিকিৎসা করাইতে পারে না, আমার কাছে চাইয়া নেউক, সমস্যা নাই। আমার যদি মন গলাইতে পারে, আমি দিমু, নাইলে দিতাম না। আর কিতা মানষরে দিলাম না নি? তুমি তো খালি উল্টামি মাতো, তুমার লগে মাততে আমি পারতাম না। হুনো, সাফ সাফ কথা, তুমি তুমার ছোট বউর নামে নানি কুনু সম্পত্তি দিতে পারতায় না। তুমার কথায়, তুমার কথা নি? বউ আমার, আমি সম্পত্তি দিমু কি না দিতাম না, আমার যদি সারা দুনিয়া, তো দুনিয়া লইলাম। হুনো ভাই সাহেব, একদিন না একদিন পস্তাইবায়। তুমি বালা করি খোঁজ খবর লইছো, তুমার ছোট বউর আতা, বংশ? ইগুলো সংসার কর না, এগুলো আমি যত চিনি, তুই কিতা ইচ্ছে বেশি চিনস নি? তুমি বড় বউর লগে বেইমানি করছো না নি? বেটির সম্পত্তি ও বাপ রে বাপ, একটা মাত খালি মাতস রে। একটা মাত খালি বারবার মাতস, ছোট বউ, ছোট বউ। দুনিয়া কিন্তু ভাই সাহেব, বদলার জাগা। তুমি দিবায় না নি বেইমানি করিয়া তুমার বড় বউর জাগা দিবায় ছোট বউরে, ছোট বউ তুমার বেইমানি করিয়া উঠতা অইবা। ওই, ওই, তুমি চিনছো তাইরে, খুবই আমরা চিনছো বা তুমি, ছোট বউরে। তুমি কিচ্ছু চিনো না ইগু। তুমার ফুরু বউরে আমার চিনা লাগতো না। বুঝছো? তুমার ফুরু বউরে তুমিও চিনা লাগতো। হুনো ভাই সাহেব, অখন চলো। বাড়িখানো চলো। বাড়িত আমি এমনে গেলাম ওরে। বাড়িত চলো, আম্মার লগে নানি, আম্মারে সামনে রাখি একটা ফয়সালা করা লাগবো। না, এটা আমার ছোট বউরে তুমি মাথা যাইও না, মাথা ঘামাইও না কইলাম ভাই। মাথা ঘামাইও না, ভাই তো আমার, আমার তো ভাই, আমার ভাই তুমি বিপদো পড়ে গেছে, আমি কান্দমু। কোন ভাই বিপদো পড়বো? তুমার কথা কইলাম। আমি বিপদো পড়ি গেছি নি? পড়বায়, আমি সুখে হাবুডুবু খাইরাম, তুমার জলের মনে হয় রে ভাই, আমি যেখান বুঝরাম, অখানউ বুঝরাম আমি, বুঝছো নি? ই কিতা বা, ঘরো দিয়া উঠে? দারোয়ানো বই, চায়ের মাঝে বই দেওয়া। ও আম্মা, আম্মা। কিতা বেটা? ও তো ভাই সাহেব, ঘরো দিও আইরা। আও। আসসালামু আলাইকুম, ভাই সাহেব। তেরা মিয়া? আম্মা বও। আম্মা কিতা রে? বও, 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 আমার। ও তেরা মিয়া, তুই কুন্তা খাইছস না নি বেটা? কেনে গো? তোর মুখখানটা যে হুকনানু লাগে। উপাসি লাগে নাকি? ওই, ওই। একজনের হবি দিনকর মাত। তুমি খালি তান চিন্তা কররায়। আমি খাইছি কিনা ইখান আর জিকার করলায় না। তাইন তো খাইয়াউ আইছইন। ও পুত, তোর লাগি চিন্তা করা লাগে না। তোর নু বউ আছে বেটা। আর তানর কিতা বউ নাই? তানর বউ নাই নি? তানর তো এগু নায়, দুইজন বউ। দুইজন তো হয়তো সমস্যা, এগুরে হে দেখতে পারে না, রান্দা খায় না, আর এগুরা তো খায়, তে হেরে দেয় না। আমি বুঝলাম না, খালি ও আমার মাত মাতার লাগি ও খানা আনছো নাকি? তার ব্যাপার আমি বুঝলাম না। খালি এ বউ, বউ যে, খালি আমার এনে না মাতলে ওই নানি কমাইছে, কোথায়? ভাই সাহেব, ভাবি দুইজন ভালা আছইন নি? দুইজন কইতে গেলে? আছইন, ভালা আছইন। দুইজন নায় নি বা, দুইজন। ওই দুইজন আছইন রে ভাই। খালি কথায় কথায় খালি টেপ দিস না। রাস্তার মাঝে তুই আমার লগে লাগাইলে তোর বা, খালি উল্টা মানা মাত মাতস। ভাই সাহেব। হিগে তোরে জাদু করছে না কিতা? ছোট বউয়ে? তাইন আমারে জাদু করতা কিতা লাগে? হিগে তোরে জাদু করছে না কিতা, বড় বউয়ে? এক মাত খালি বারবার, বারবার বড় বউ, বড় বউ। ও কিতা মাত মাতো? জাদু করতা কিতার লাগি? আমি হক মাত মাতরাম বা। তুমি তো উল্টা পাল্টা কররায়। এর লাগি মাতা লাগে। ও পুত, তুমরা মাইর করিও না। বউত দিন বাদে আমার ফুয়া গুতা আইছে। হে তো ইতা বুঝতো না গো মাই। হে তো খালা ইগুর এজেন্ট অই গেছে। ও বা, এজেন্ট অই গেছে। যেখান হাছা অখান কইলাম। ও গো আম্মা, তুমি দেখি অখন ভাইসাবর পাশটা নিয়া মাতরায়। তুমি ই সময় নু কইলায় ভাইসাবরে লইয়া আইতাম, আইলে তুমি বুঝাইবায়, অনি বুঝাইরায়। ওই, ওই, ও পুত, তুমি ইতা পারে না যেতা কররায় রে বাবা। দুইও বউ যখন বিয়া করছো তুমি, তে এক নজরে দেখতায়, ই হারফরি করো কিতার লাগি? হারফরি কই করলাম? আমি তাইরে কিতা বিদায় করি লাইছি? তুমি নু খালাটারে দেখতায় পাও না, তাইর বাপে আর তাই আইয়া বিচার দিয়া গেছে রে পুত। তারারে আমি তো রাজহালে রাখতাম পারতাম না গো মাই। আমার ছোট, আচ্ছা, ছোট বউর লগে তাই যায় নি। তুমি দেখছো নি? চেহারা ছবি দেখছো নি? পারে না। মনে হয় দেখছো নি গো? চেহারা ছবি দেখছো নি? দেখিও তো আপনি। ও বা, তুমি নু দেখিয়া বিয়া করলায়। বুঝলাম না গো, তুমি কুনায় কুনায় মাতো কেনে ইমনর বউয়ে? হ্যাঁ? ও বা, ভাইসাব। এজেন্ট বড় করা না কিতা তুমি? অখন কথা বাড়াইও না, কথা অন্য বায় নিও না। আর তুমি যে কইরায়, তারারে রাখা যাইতো না। তুমি তারারে বার করিয়া দিতায়, কার বাড়িত কারে বার করিয়া দিতায়? আমার বাড়িত থাকি। তুমার বাড়ি অইলে কইতায়? কেন, রেজিস্টার করি তারা দিছে না? আল্লাহ মাবুদ, ই তো দিছে বা, তুমারে দিছে, তাই বেটির জাগা তুমারে দিছে, এর লাগি তাইরে তুমি বার করিয়া দিলাইতায় নি? এর লাগি রেজিস্টার করি দেওয়া বা, অর্থ অইলো নি যে তাইরে বার করি দিতাম না। আমি তো বার করি তাও দিছি না রে বা, আর খালি ফেসে ফেসে মাতে কেনে ইতা পারে না রে বা, তুমি মুনাফিক কথা অই যিবো গি, আয় আল্লাহ, দুনিয়া জ্বলি এর লাগি তো বিদায় করি দিছি না গো মাই, গো মাই। না আম্মা। তুমার কেনে ভুল করলাম না কিতা গো, আমি বুঝলাম না। এ, তুমি যাও গিয়া চা বাও। এ রে। চা, আমি চা খাইতাম না। চা আনিয়া ও খালি রানি খাবাইও। জানা কি তোরা দুষ্ট পড়ছে। খালা তো ও গো আম্মা, তুমি ভাইসাবরে বালা করি বুঝাও। দেশে কুন সময় কুন অঘটন ঘটবো, বুঝছো নি? আল্লাহর গজব না দিলে মানষর লগে বেইমানি করিও না। কত বড় বেইমানি, আল্লাহ বেইমানি করছি না, বেইমানি যদি করতাম তাইলে লাত মারি বিদায় করলাম অনে। এখন বাপরে আর ফুড়িরে রাখছি, রাখছি ছাদর তলে। ও ভাইসাব, অউ যে খালি বারবার কইরা নানি, ছালর তলে রাখছো, কার ছালর তলে রাখছো? আর তুমি তারা সহজ সরল দেখিয়া নানি যেতা মনে চায় অতা কররায়, নাইলে কিতা যে করলো নে তারা। ভাইসাব, আপনে কিন্তু বড় ভাবির লগে অন্যায় কররা। বুঝছি, ইখানো আওয়াটা আমার ভুল অইছে, ইখানো আইয়া ফটাইলিছে, বুঝলাম, আমার আগে আইছে। ও ফুত, তারা আইয়া কিতা কইয়া গেছে জানো নি? কইছে তারা এটা যদি সমাধান আমরা না করিয়া দেই, আর বউ যদি তুমি ঠিকঠাক মতো না চালাও, তে তারা বিচার পঞ্চায়েত দলা করবো, দলা করবো। পুলিশর আশ্রয় নিবো। ইটা দলা করতো। রেপ পর্যন্ত আনিল। দলা করতো না নি? সমস্যা নাই। ওই হুনো আম্মা, যদি বিচার পঞ্চায়েত দলা অয় না নি, তারা আইনর আশ্রয় নেয়, আমি 1 নম্বর সাক্ষী, আমি 1 নম্বর সাক্ষী দিমু তানর বিরুদ্ধে। তুমি 1 নম্বর, 2 নম্বর, 3 নম্বর, 14 নম্বর পর্যন্ত ধরে ভাই দিলাইও। তুমি যেতা কররায় ভাইসাব, আমার যেতা অন্যায় কররায় দিও। অন্যায় কররায়। তুমি ন্যায় কররায়, লিজ নিছো কি তুমি? কন্ট্রাক্ট রাখিছো না কিতা? তোমার ভাই কন্ট্রাক্ট রাখিছো মনে হয়। আচ্ছা ভাইসাব, তুই আর মাথা গরম করি না যেন। আইউক্কা ঘরো, আমি তরকারি গরম করলাম। ওই, আমি পেট লইয়া আইছি তোর খাওয়ার। আমি তো ওখানে ডেলি পেট লইয়া আই। মার মায়া দেখি আই, এর লাগি। আমি ভাত খাই, মনে হয় কাম পাইছি না। মাত নাই মাত। কিতা রানছো? বালা তরকারি আছে। কিতা তরকারি? মাংসর তরকারি আছে, মুরগি আছে, ইয়ো আছে, মাছও আছে, বালা মাছ। তো যাও, গরম করো, যাও। গরম বউয়ে করের। তুমি আচ্ছা, গরম কইলে আমরা খাইতাম না। ও বৌমা, গরম বওয়াই দেও গো। আমার কথা কওয়ার দরকার কিতা গো? তুমি আমারে ধরিয়া লইয়া যাইবায়। আচ্ছা। একটু গরম করো তে, বউ। পাগল। পাগল ভাই, মাতে ফুয়াই গো, আসলে একটা পাগল বউ। আসলে পাগল তো বানাইলিছে খালিয়ে। এই খালিয়ে তো পাগল বানাইলিছে। ও আল্লাহ। এক দিক যদি লাগাইতাম, তে তো আর পাগল অইলাম না আমি। পারে না রে পুত, আল্লাহ দিছেন তো, কালা কে সৃষ্টি করে, আর দোলা কে সৃষ্টি করে। মাই গো, বাপরে অভিশাপ দিস না গো মাই। আমি তো কল্পনাও করতাম পারছি না বেটি, ইগু যে অত বড় কালপিট। আব্বা, আমি তুমারে দুষি না, সব দোষ অইলো ই কপালর। আমার কপালটাও ভালা না। কেনে গো মাই, আমি তো জানি, আমি সরল সুজা মানুষ, সরল হিসাবে আমার ফুড়ির সুখও লাগে। আমার সুন্দর সংসার তারে দিলাইছলাম, দেওয়ার পরে অখন দেখা যায় কিতা দূর দূর ছেছে করে, কিতা করবো গো মাই, কিচ্ছু করার নাই। বিয়া যখন দিতে আছলায়, যেছা কানা লুড়া দেখিয়া বিয়া দিলায় না কেনে? তে তো আমার কপালো তো দুঃখ কষ্ট থাকলো না অনে। ও মাই, সরল সুজা হিসাবে আইয়া মাতলো, আমি দেখলাম ফুয়া কত বালা। কইতে আর দিলাই যে আমার ফুড়ি। ও তোরে ভোট দিলাম, দিয়া তো আব্বা বিপদ দিয়া আর কোনটা না। ওরা তো বলিস তো, কিতা অইছে রে বইন, বইয়া কান্দো? খেলা কিতা অইছে গো? না ভাই, কিচ্ছু না, কিতা অইছে? অইলো গিয়া রে পুত, আমরার নসিবর দোষ, আর কোনটা না। আমরার কপাল বালা নায় বেটা, কপাল। আচ্ছা, কিতা অইছে? একটু খুলিয়া কও না কেনে? কপাল বালা না দেখিয়া রে পুত, বইয়া বাপ ফুড়িয়ে শুধরাইরাম, আর কোনটা না। কিতা বা চাচা, কিতা এমন কথা কইরায় যে খালি কপালর দোষ দিরায়, কপাল বালা নায়? কিতা আর কইতাম রে বাবা, ওই যে আমরার দামান, হে আমার লগে বেইমানি করিলিছে বেটা। বেইমানি না আব্বা, ও বিশ্বাসঘাতকতা করছে। আমরারে সহজ সরল পাইয়া ঠকাইছে। ওই রে পুত, ও ঠকাইলো আমরারে। ঠকাইবো না নি বা চাচা, কও চাইন। তুমি একবারে একটা বুড়বক রে বাবা, বুঝছো নি? তুমি ওই যে সয় সম্পত্তি সবতা লেখিয়া দিলাইছো, এর লাগি তখন তুমারে ইয়ে করবো, বিয়া আর একটা করছে, আরো কয়দিন পর আরো কত ঘটনা করবো, বুঝছো নি? ইতা ইতা না করিয়া, বুঝছো নি চাচা, তারে ফালাইয়া বাড়ি দিলে না নি, বাড়ির চোটে ইতা সব পাগলামি কই যাইবো সবতা, আর তুমরারও সাফ সাফ করবো, সম্মান দিবো তুমারে, আর তাইনও বউর মর্যাদা পাইবা, বুঝছো নি? এখনো সময় আছে, ইলা কান্দিয়া এক জাগাত বইয়া লাভ অইতো না। বুঝছি রে। বাড়ি তো, হয় না নি, ঠেলার নাম বাবাজি, বাড়ি যে সময় দিবা, এমনি ঠিক অই যিবো, তেরা, হ্যাঁ, সুজা অই যিবা। বুঝছি রে বাবা। বুঝছো নি চাচা? আর যাওগি বাড়ি, যাইগি আমি। একটা হইব ওখানে আমরা মানা লাগবো, আমরা কিচ্ছু করার নাই, চিন্তা করার নাই কিন্তু আমরা। আহা, তুমি একটা জিনিস বুঝার চেষ্টা করো, তুমি বুঝতেও চাইরায় না। আচ্ছা, তুমি কিতা মনে কররায়? তুমি কিতা মনে কররায় না আমি কুনু ধরনর কুনু চেষ্টা কররাম না, আমি কেনে সংসার কররাম তেরা মিয়ার লগে? জীবনেও না। আমি তো চেষ্টা কররাম তেরা মিয়ার সব সম্পত্তি কিলান আমার নামে করতাম। তেরা মিয়ার যদি সব সম্পত্তি আমি আমার নামে করিলাই, এমনেও তার মতো বেটারে আমি মুষ্টা মারি ফালাইমু। তার মতো বেটা কিতা আমার যোগ্য নি? না কুনুদিন যোগ্যতা আছলো তার? আমি তো যাই হোক খালি সম্পত্তির লাগি বিয়া করছি, নাইলে কিতা হতিনর ঘর করিনি? আমার মতো স্মার্ট ফুরি কিতা হতিনর ঘর করিনি? সর্বনাশ, তে তো আমার ভাই ইমনর কথাও হাছা। কার লগে মাতে? আর আরেকটা কথা কিতা জানো নি? তুমার লগে যে আমি মাতি, ইটা মনে হয় হে বুঝে। অইলে বুঝিয়াও আর কিতা করতো? বুঝিয়াও না বুঝার ভান করে। তার কিতা আর কিছু করার আছে নি? আমার কথায় উঠে, আমার কথায় বয়। আমি যেখান কই ওখানউ করে, বুঝো না নি, সুন্দরর পাগল। আমি তো জানি তুমিও আমার সুন্দরর পাগল। আচ্ছা, এরে হুনো, আমি তুমারে সত্যি সত্যি লাভ করি। জাস্ট তুমি একটু ওয়েট করো, তেরা মিয়ার যত সয় সম্পত্তি আছে, সব আমি আমার দখলো আনমু, আমার নামে করমু। আমার নামে করার বাদে তারে উষ্টা মারি ফালাইয়া তুমারে লইয়া আমি সংসার করমু। আমি তুমারে চাই, তুমার মতো মানুষ যদি আমার লাইফো না থাকে, তো দরকার আছে নি তার মতো তা বাপ বেটা এগু যেগু সম্পত্তির লাগি বউরে বিয়া করে, ইতা বেটার লগে আমি কিলান সংসার করমু? আমার তো তুমার মতো একজন মানুষ দরকার, যে আমারে ভালা পায়, আমারে টেক কেয়ার করে, আমারে লাভ করে। আচ্ছা হুনো, তুমি জাস্ট একটু ওয়েট করো, আমি এমনেও সম্পত্তি লইয়া আমি আইমু। আব্বা, ভুল করলে ভুলের মাশুল দেওয়া লাগে। তুমি একটা মানুষরে না, অমানুষরে বিশ্বাস করি তুমার সব সয় সম্পত্তি তার নামে লিখিয়া দিলাইছো। আর এখন যখন লিখিয়াও দিলাইছো, তে ইখানো আমরা থাকিয়া কিতা করতাম? আল্লায় তার বিচার করবা। আও আব্বা, আমরা যাই। অয় রে পুত, ই দূর দূর ছেছে করা তনে আমরা যাওয়া উচিত। আটো, যাইগি আমরা। আল্লাহর অত বড় দুনিয়া, একটা না একটা জাগাত আমরা জাগা অইযিবো। জাগা অইবো, অয় রে পুত। তারপরে তো ই ভুক্তভোগী অওয়া লাগতো না, আর এত ধরনের কথা মাইর, ইতা তো খাওয়া লাগতো না। ও, ইটা ঠিক কইছো তুই। আল্লাহর চান্দর তলে এমন কুনু জাগা নাই যে। কেনে যাইতা? ও বাবা, দুই চোখ যেদিকে যায়, ওদিকেউ যাইমু, আর কই যাইমু রে বাবা? আল্লাহর অত বড় দুনিয়া, একটা না একটা জাগাত আমরা জাগা অইযিবো। শায়লা, তুমি তো আমার বড় বউ আছলায়, এখনো আছো। অন্তত পক্ষে এই অমানুষটারে একটু তা তুমার ছায়ার তলে রাখিয়া মানুষ করার চেষ্টা করো। আমি তো একবারে অমানুষ অইগেছি, আমারে অন্তত পক্ষে ক্ষমা সুন্দর দৃষ্টিতে দেখিয়া আমার ভুল শুধরাইবার একটা সুযোগ করিয়া দেও। আপনে ইটা কিতা কইরা? আপনে তো এমনেও আমারে দেখতে পারইন না, আমার মুখ দেখইন না, আমার আতো কিচ্ছু খাইন না। আপনার ত্রিসীমানার মধ্যেও আমারে রাখতে চাইন না। আর আপনে কইরা আমি আপনারে ভুল সংশোধন করার সুযোগ দিতাম। অয়, সুযোগ তো এরলাগি দিতায়, কারণ আমি ভুল করছি, অন্যায় করছি, অত্যাচার করছি, আমি একটা অমানুষ, এরলাগি আমি ক্ষমা চাইরাম। আমারে অন্তত পক্ষে ভালা অওয়ার সুযোগটা দেও। বাবা রে, ইটা কিতা তুমার সাজানি কুনু নাটক নি? আমরা অইলাম পাপপুটি সহজ সরল মানুষ। আমরা সিদ্ধান্ত নিছি রে বাবা, আমরা ই বাড়ি ছাড়িয়া যাইমুগি। না তুমার বড় হুরু বউর কুনু সাল্লা রে, দোকান আমারে কও। অয়, আমরা সহজ সরল মানুষ, আমরারে কুনু ফান্দো ফালাইও না। আমরা তো সব সয় সম্পত্তি তো তুমার নামে আছে, তুমার নামেই থাকউক, আমরা কিচ্ছু নিতাম না। না। খালি আমি আর আমার আব্বা ই দুই চউখ যেবায়দি যায়, হিবায়দি যাইমু। বউ, আমি জানি আমি এমন এমন কাজ করিয়া আইছি তুমাতান লগে, আমি যদি ভালা কাজও করি, এরপরে তুমাতান বিশ্বাস অইতো নায়, কারণ আমি এতটুকু বাদ অইছি। বউরে, তুমারে যদি আমি ইলা ত্যাগ করি, তে সমাজর মানষে আমারে সারা জীবন ছি ছি দিব, ছি ছি দিব। কারণ তুমার মাঝে কুনু দোষ নাই, তুমার অপরাধ, তুমি কালা, তুমি কুৎসিত, তুমি দেখতে সুন্দর নায়, কিন্তু তুমার ভিতরর যে মানুষটা অপরূপ সুন্দর, অনেক ভালা, আমার থাকি অনেক ভালা। এরলাগি কইরাম, তুমি অন্তত পক্ষে আমার ভুল ত্রুটিটারে ক্ষমা করিয়া দেও। আর আমি এতদিন যা করছি, তার লাগি তো বারবার মাফ চাইরাম। আমি দরকার আমার ছোট বউরে তালাক দিমু, তালাক দিমু। ই কিতা কও রে বাবা? তুমার ছোট বউ কত সুন্দর, তুমার মায়ার বউ, আর অখন তুমি কইরায় তালাক দিলাইতায়। আমি বুঝছি না রে বাবা তুমার কথা। আব্বা, ছোট বউ সুন্দর, ঠিক আছে, ভিতর অইলো গি কুৎসিত কালা, মন মানসিকতা অতি নোংরা আব্বা, বুঝছো নি? আমার হয়তো বুঝতে একটু দেরি অইছে। আর আমারে তো তুমি কুনু সময় মূল্যায়ন করছো না, কারণ আমি কালা, কালা বউর দাম নাই। বউরে, ইটা আমার ভুল, আমি আমার ব্ল্যাক ডায়মন্ড চিনতাম পারছি না। তুমি তো আমার ব্ল্যাক ডায়মন্ড, হীরার চেয়ে আরো দামি।